그 다음은 제가 한번 해보겠습니다. 오케이. 부산. 부산. 이의 도시. 서울에서 부산까지. 부산은 해운대 가고 싶어. 해운대. 좋아. 근데 내가 살던 데는 해운대야. 언니 즐겨찾기. 여기 밑에 별. 오케이. 네이처 진짜 소리. 부산 가고 싶어. 내가 살던 데는 전혀 해운대. 그쪽이랑 멀어요? 그냥 끝과 끝일걸? 진구 언니 진구 살았구나. 와 진짜 나 너무 지금 추억 돋아. 어떡해? 와. 와 진짜 초등학교부터 가볼까? 응. 와 초등학교. 뭐야. 진짜 뭐야. 와 잠깐만. 이렇게 생겼어. 이렇게 생겼어요? 잠깐 여기 아닌데. 언니가 그 해를 바뀐 걸 해봐요. 아니 여기 자체가 아니야. 잠깐, 아니에요? 잘못 누른 것 같아. 잠깐만. 뭘 눌러야 되지? 거리뷰? 이런? 여기입니다. 우와 잠깐만 이게 바뀌었네. 내가 초등학교 때가 2006년 때였어. 없네? 2006년은 로드뷰 시스템이 없을 때죠. 그럴 수 있어요. 레알 취급을 안 해. 2000년대지. 2010년대가 아니라. 내가 2001년부터 다녔거든. 2010년 걸로 한 그래. 그래도 최대한 최대한 오. 이렇게 안 뭔가 생겼어. 다르다. 다르게 돼. 얘들아 이게 이쁘거든. 오, 근데 네. 여기 보면 네네. 이게 이렇게 오르막길이 있단 말이야. 음. 근데 부산은 눈이 잘 안 오거든. 근데 따뜻해. 내가 어렸을 때 눈이 가끔 올 때가 있으면 이제 사람들은 신나니까 여기 눈이 쌓이면 여기서 썰매를 탔어. 여기 위에서부터 이렇게 쭉 이렇게 내려왔어. 박스 같은 걸 구해가지고 거기다 앉아가지고 와 진짜 추억 돋는다. 사고 나면 어떡해? 안 났어. 어렸을 땐 그런 거 없으니까 이거 어렵네. 뭐야 이거. 아니 언니 그 키보드로 앞으로 가봐요. 그렇지. 요 안으로 들어가야 되는데. 사투리 나왔다, 사투리. 안으로 들어. 이게 학교 내부는 사진이 안 찍게. 내부는 못 가구나. 네네네네. 그러면은 요 위에도 또 오르막길 있거든. 여기서도 썰매 타고 그랬어. 진짜 되게 신기해. 천방지축이었다. 바지 안 야. 찢어졌어요? 어렸을 때 그런 게 어딨냐? 그냥 막 하는 거지. 난 바지 찢어졌었는데. 와 진짜 신기해. 그리고 여기 보면 개원 유치원이 여기 있어. 이건 초등학교고 너는 아까 응. 초등학교랑 대학교랑 있었잖아. 유치원도 옆에 있었다요? 나 까먹었어. 진짜? 나 한양 유치원 나왔어, 생각해보니까. 아 진짜? 바로 옆에 있구나. 세 나는 개가 같이 있었어. 개원초 또 하겠다. 유치원. 그래가지고 두 개 같이 나오고 그랬어. 하는 길 똑같잖아요. 가는 길. 우리도 하겠다. 그러네. 너무 신기하다. 그리고 여기는 내가 살았던 아파트인데 나중에 같이 가보자. 왜 이렇게 가까워요? 가깝지? 짱 가까워. 그리고 여기서 좀 더 내려가면 늦잠 잘 수 있겠다. 위로 어떻게 올라가지? 아이고. 위를 이렇게 볼 수 있나? 여기 보면은 목욕탕이 하나 있거든. 여기 보이지가 않네. 좀 더 가볼까? 그 목욕탕을 자주 갔지 또. 언니가 목욕탕 갔어요? 야 요즘에도 자주 가. 스스로. 저기 있다. 저거, 어디 있어? 저거 아닌가? 저기. 사우나. 맞아. 음악학원 옆에 위에. 맞지, 저거. 이거. 여기 맞아. 여기 자주 갔어. 되게 콜라 뚜껑 같아. 뭐라고? 자, 그 다음에 중학교를 먼저 가는 거죠? 아파트 전에. 언니 마음. 그래요. 그러면은 위로 가서 아파트를 먼저 가자. 좋아. 근데 여기서 썰매 타면 재밌긴 하겠다. 계속 내려오니까. 너무 재밌겠지, 이거 봐. 네. 그치? 한번 내려가 볼까? 기다려봐. 재밌겠다. 대박. 맛있는 거 있었어. 여기서 썰매를 이렇게 착 타는 거. 자, 여기서 봐. 이제 눈 내리면 여기가 이제 차가 못 다니니까 여기서 박스를 들고 와서 앉아가지고 진짜 쫙 재밌겠다. 와. 이렇게 내려가는 거지. 너무 재밌어. 진짜 재밌었어. 생활. 딱 봐도 재밌어 보여. 그래도 근데 올라오는 사람을 마주치면 어떡해요? 올라오는 사람 마주치면 뭐 안녕하세요 하는 거죠. 진짜 재밌겠다. 자, 이제 우리 아파트가 오. 가서 이쪽이었거든. 이쪽 들어가 볼까? 그렇구나. 태권도장 맞아. 나 차랑 부딪히겠다, 야. 어머. 동인 태권도 나도 동인 태권도 다녔는데 흰띠였어. 우리 태권도까지 했어요? 태권도도 했었어. 진짜요? 이게 어렵구나, 되게. 태권도 말고 다른 거
여러분 죄송해요. 괜찮아. 태권도 말고 피아노 배웠었어요. 맞아. 어떻게 하는 거지? 세상에. 야 잠깐만 이겠지. 도와주세요 헬프니. 어떻게 하는 거지? ESC 아닌가? 근데 지금은 여기 살지 않고 고등학생 때 이사를 갔답니다. 저 안으로 안 들어가지는 거구나. 그런가 봐요. 내부까지는 이게 안 되고. 타코야키다. 맞아 있잖아. 맛있겠다. 타코야키. 여기에 항상 이렇게 타코야키가 있거나 포장마차가 있거나 좋겠다. 뭐 그런 것들이 팔았는데 되게 쌌어. 진짜요? 오뎅 하나가 500원인가? 그렇고 너무 싸다. 닭강정 같은 게 한 컵에 300원인가 막 이랬거든. 그래서 그거 사가지고 뭐 친구들끼리 나눠 먹고 그랬어. 와우. 이 구조가 되게 특이하지 않아? 원래 다 이런가? 그렇네요. 생기는 게 좀 신기하다. 아 원래 이런가? 그래서 되게 자부심이 있었거든 아파트에. 아 진짜요? 자부심 약간 특이해. 여기는 맛집. 자 그리고 맛집이 아니고요. 여기 안으로 들어가면 안 들어가지겠다. 이 상가 안에 들어가면 뭐가 있어요? 들어가면 문방구가 있어. 근데 그 문방구 안에 그게 팔았어. 불량식품. 뭔지 알지? 불량식품 알죠. 100원짜리 껌, 또 착한이야 착한이? 아 착하니. 치토스 큰 버전. 맛있지. 그거랑 또 쫀득이랑 아폴로랑 나 아폴로 맨날 먹었어. 너무 맛있지. 진짜 맛있지. 진짜. 그리고 그거 뭐라 하지? 돌멩이처럼 생긴 건데. 초콜릿? 아니 그 이름 모르겠어. 색깔 있는 갈색, 황토색 막 이렇게 섞여 있는 작은 알같이 생긴. 동그란 거? 깨돌이 아마이야 집에 그 오카시와 깨돌이 몰라? 생긴 거 봐야 될 것 같은데. 그래서 내가 불량식품을 준비해왔어. 이거 언니 찍어도 될것 이거 나가시라고 해요. 일본어로 이렇게. 나가시 그런 거. 와 진짜 오랜만이다. 근데 하루에 이게 맛있는데도 대박. 싸. 와. 야스이 이거 봐봐 200원. 200엔잖아. 어떡해? 니주엔. 너무 추억이야. 아니 맛있어. 먹으면서 하자고. 좋지. 내가 여기로 뿅 하고 소환시켜. 알겠어요? 하나 둘 셋. 와 진짜 대박. 처음 봤어요, 다. 그러면 하나 둘 셋 하고 이렇게 해야 되나? 그런 거예요? 아 오케이. 평 하는. 하나 둘 셋. 그렇지 이건 찍어야 돼. 이거 진짜 완전 히사시부리야. 맛있겠다. 우리한테. 와. 좀 하나씩 좀 소개를. 와 진짜 추억도다. 하나씩 이거 착한이는 약간 치토스 큰 버전을 해야 되나? 이거 진짜 착한 사람만 먹을 수 있잖아. 이거 아, 살짝 매운 맛, 치즈 맛 그런 과자. 치즈? 어. 치즈. 이거 채빈이만 먹을 수 있겠네. 왜? 착해서? 진짜 노잼이다. 참. 칼로리도 67.3 칼로리밖에 안 되네. 나쁘지 않네. 이거는 뭐예요? 이것도 이거 약간 그 비슷한 거 있어. 포테이토 칩이야. 근데 이게 얼마냐면 아마 이것도 200원. 이거 200원? 이거 학교 매점에 팔았었어. 너무 싸다. 학교 매점에도 팔지 맞아. 하루야 그리고 이거 알아? 이거 뭐예요? 야 이거 일단 까서 보여줘야 돼. 약간 다이아몬드 캔디? 링? 뭔지 알것 같아요. 뭔지 알아요. 이거 일본에도 팔아? 있어요. 진짜? 비슷한 거 있어요. 그래서 막 맞아. 이거 혓바닥 파래지지 않나? 진짜 추억이야 뭐야? 나 반지 낄래 나 반지. 내 껴줄게. 그 반지? 내 고백을 받았죠. 싫어요. 아 왜? 왜? 잠깐만 새끼에 껴야겠다. 킬 수 있어요? 안 만든 거 싫어요. 그래서 뭐 어머 예쁜 거 같은데. 반지 하나 장만하셨나 봐요. 어때 추억의 맛이야? Delicious. 아우. 우리 이거 아우치. 한 명씩 다 끼고 할까? 좋아요. 야, 옆에 조심해야겠다. 끈적거릴 거. 와 진짜 너무 추억이 이것도 와. 이거 뭔지 알지? 이거 뭐예요? 이것도 그냥 까먹는 사탕인데 이것도 아마 100원 할 거야. 이거 진짜. 문방구에서 팔았어. 대박. 약간 비타민 같은 거 이렇게 생겼잖아. 아메야 아메. 그리고 이것도 껌 100원짜리 껌. 맞아. 이거 이거 있어요. 일본에 있어?
이거 마트에서도 팔지 않았었나? 마트에서 샀어. 일본에도 있구나. 진짜 추억이지. 근데 이거는 뭐예요? 그 쫀디기. 그 곤약 쫀디기 먹잖아. 네. 이거는- 아, 원래 이렇게 생기는 거예요? 그건 다이어트용인 거고 진짜 맛있는 건 이거야. 원래 모또모또는 이거야. 아, 진짜요? 무슨 맛이에요? 이거는 토우카라식 고추 맛이고 이거는 이걸 뭐라 설명하죠? 신흥 맛이라는데 그냥 먹어봐. 먹으면 알아. 근데 이거 전자레인지에 데펴 먹으면 더 맛있다. 쫀디기. 그리고 언니 구워 먹으면 구워 먹으면 맛있겠다. 근데 저희 이거 먹으면서 해도 돼요? 진짜요? 아 감사합니다. 감사합니다. 이건 뭐지? 이거는 초코 쿠키야. 근데 엄청 싸. 이거에 100원? 그래서 애기들이 되게 많이 먹어. 근데 내가 아폴로를 안 들고 와서 좀 아쉽다. 아폴로가 진짜. 아폴로가 이런 과자 뭐라고 하는 거였죠? 이거 한국어로. 불량식품. 영양식품. 그게 일본에서는 그 우마이봉 우마이봉. 우마이봉. 그거예요. 진짜? 제가 어렸을 이거 때- 우마이봉이야. 가격은 100원이요. 일본에서도? 네. 그렇구나. 맞아요. 나 일본 가면 우마이봉 꼭 사오는데. 뭐 나도. 그거 원래 그거예요. 하나 이거 한번 먹어봐. 먹어봐도 이게 돼요? 쫀디기인데 근데 이거는 이거는 약간 너- 호불호 갈릴 수 있어. 너가 매워할 것 같고 이거는 어떤지 모르겠어. 신기해. 이게 전등이 맛이다. 맞아. 너가 지금까지 먹던 건 다이어트용이었어. 이게 진짜야. 이게 전등이구나. 맛있어. 그럼 먹으면서 우리 새로운 곳을 진행을 해봅시다. 좋아요. 그래서 아무튼 이런 걸 파는 게 여기 문방구에 바로 있어. 그럼 썰매 파고 이제 다시 내려가 봅시다. 맛있지? 삶의 효과. 근데 진짜 재밌었겠다 여기는. 진짜. 왜 이렇게 맛있지? 정말 어렵다. 이제 어디 소개해 줄 거예요? 이제는 중학교로 가볼게. 그것이 중딩 소희는 어땠을까? 나가면 돼 있지 않나? 즐겨찾기? 미안하다 얘들아. 나가서 여기 나가고 싶은 거예요? 응, 여기. 그러면 요 오른쪽에 X가 있어요. 그렇지. 마우스가. 그렇지. 오케이. 여기 할까요? 그럼 앞에서 좀. 맛있다. 하루 매운맛도 먹어볼래? 좋아요. 너 이거 먹고 근데 울 수도 있어. 진짜 매워요? 그렇게 맵나? 근데 나한테는 안 매운데 너한테는 매울 수 있어. 먹어봐. 야 이게 뭐라. 진짜 와 진짜 너무 신기하다. 잠깐 날짜를 그러면 내가 초등학교를 2006년에 졸업했으니까 2007년. 어머 여기도 없구나. 와 2012년으로 갈게. 2007년이 없어. 2017년은 있다. 안녕하세요. 어머, 아저씨. 안녕하세요. 잠깐만 이거 우리 학교 아닌 것 같은데 여기? 여기서 없어진 거 아니죠? 아니야. 나 여기로 가야 된다. 유치원 버스. 잠깐 여기 어디지? 없어진 거 아니에요? 학교 없애기. 됐다 여기다. 여기로 맞아 여기다. 여자중학교. 응, 개근 여자중. 여자중. 나도 여중 여고 나왔잖아. TMI인가? 근데 진짜 편했겠다. 근데 그럼 여중 여고가 있으면 남중 남고도 있어요? 근데 생각보다 별로 없어요. 남중 남고. 여중 여고만큼. 그럼 너무 불공평한 거 아니야? 남자애들은 공학 다니고 여자애들은 왜 여고 다녀? 너 공학이었어? 근데 전 다 공학이었어. 아 진짜? 재미있었겠다. 자 여기서 우리는 이제 또 이렇게 오르막길 올라가면은 교문이거든? 아, 언니 되게 다 오르막길이네요. 뭐야? 이게요? 이렇게 생긴 노보리. 여기 또 이상한 데로 와버렸어. 이게 노보리 뭐지? 사카. 깜보리 진짜 맛있어. 너무 맛이 추억이다. 그거 왜 맛있지? 오랜만에 먹으니까 맛있지? 근데 너 단 거 안 좋아하는데 너. 근데 뭔가 전되게 맛있어. 마음에 들어요. 와 이거 진짜 맛있어. 이거 우유랑 먹으면 딱 맛있었어. 어떻게 100원이야 이게? 그니까. 맛있어요? 이거 우마이봉 맛이야. 이거 근데 나는 우마이봉이 더 맛있는 것 같아. 이거 진짜요? 저 이거 엄청 먹었었는데. 이거 먹으면 착해진다고 막 그런 말도 있었어. 이름이 착한이잖아. 아, 참.
우마이보보다 훨씬 맛있는데. 아 그래? 난 엄마의 봄이 더 좋은데. 칼이 더 많아요 이게. 이거 어디예요? 우리 학교다. 개금 요중. 색깔 예쁘다 이거. 예뻐? 너 스타일이다. 반지 이런 반지 하나 사줄까? 언니가? 사주세요. 이게 완전 내 스타일이다. 진짜 잘 먹는다. 그쵸? 오랜만. 밀당. 오, 맛있지? 와, 그냥 세비언이 언니 이거 먹어봤어? 똑같은 맛이 나. 딱 맛있네. 짭조름. 딱 세비언이 스타일. 맞아, 맞아. 오! 얘들아, 우리 학교의 자랑이 바로 이것이었어. 우레탄. 운동장이 흙이 아니네요. 보통 흙이잖아. 좋다. 근데 우리 학교는 이랬었어. 되게 자부심이 있었거든. 편하겠다. 좋겠다. 체육 시간에도 너무 즐거웠고. 너무 그리고 체육 교생쌤이 그렇게 잘생겼단 말이야. 아 진짜요? 그리고 여기서 이제 학교 다니면 낫겠다. 또 여중이니까. 그니까. 그리고 여기서 아침 조회? 아침 조례? 조회하고. 그리고 우리 학교 교복은 빨간색이었는데 보통 약간 치마가 좀 짧아야 예쁜 교복이 많잖는데 우리 학교는 길수록 예뻤어. 되게 롱치마였어. 주름 치마에. 그게 진짜 이쁜 치. 彼女の性欲が赤でした. 그리고 이건 진짜 TMI인데 우리 여기 감독님께서 우리 바로 옆 학교였어. 어머. 개강여중이랑 진짜요? 광무여중에 이렇게 여자 중학교가 두 개가 붙어 있었는데 그래서 너무 신기한 거야. 지나가다 마주쳤을 수도 있겠다. 세상 진짜 그랬을 수도 좋다. 있어. 거기 너무 좁으니까 헐. 진짜 마주쳤어. 언니 학교 생활 잘했죠? 아 장난 아니야. 근데 언니 예쁜 걸로 뭔가 유명했을 것 같아. 진짜. 내 졸업사진 못 봤니? 못 봐서 다행이다. 아직. 일단 검색해 볼래요? 해봐야겠어. 그리고 이제 어디로 가보죠? 그냥 여기 말고 서면을 가볼까요? 서면을? 여러분 서면은 들어봤죠? 응, 거기 들어봤어요. 예. 그게 낫겠다. 우리 집에서 한 15분 정도 버스 타면은 섬은 스타벅스는 뜨지? 여기 막 엄청 유명한 이제 그런 유메 어머나 유메시 어머나 부산 유메사키. 료코사키라고 하잖아. 유메사키. 유메토크로. 와 진짜 추억이다. 도시? 그러면은 서면 부산 친구 태화백화점. 나 들어봤어. 여기다. 이제 여기는 예를 들어 우리가 서면에서 만나기로 했어 친구들이랑. 그러면 우리 어디서 만날까 하면 야 태화백화점으로 와 이렇게 해서 만나는 그런 만남을 본 적이 있어. 와 진짜 너무 추억이야. 잠깐만. 세계가자 할인 좀. 세계가 사는 집밖에 안 보이죠. 우리 집 이것도 먹고 있는데. 그러니까 서면은 약간 그렇게 보면 되지. 시내? 서울의 홍대, 건대, 명동? 약간 이런 느낌. 그래서 번화가 같은 맞아. 그 이런 것처럼. 저 가보는 것 같은데. 그냥 이런 거지. 학교 끝나고 야 우리 오늘 좀 멋내고 어디 놀러 가볼까 할 때 학생들 갈 것 같은. 그치. 제일 먼저 나오는 후보가 서면 가자, 남포동 가자 뭐 이런 건데 무슨 느낌인지 알겠다. 그리고 맛집도 장난 아니게 많아. 그럼 시험 끝나면 다 여기서 애들 마주쳤어. 무조건. 무조건. 그냥 뭐 강무여중 사람들 다 만나는 거지 여기서. 저기 보면 착한 돼지. 착한 데지 어딨냐. 그러니까 지금은 되게 맛집이 엄청 많이 생겼더라고. 근데 내가 있을 때를 한번 볼까? 이거 문 옆에 문. 오케이. 오 옛날에는 쇼. 뭐예요? 하이노. 이때 투지 있었을 거야 아마. 케이타이노 카이샤. 투지 뭔지 아는 사람? 이제 알죠? 알지? 그거 지금 없어졌어. 그래서. 닦았다. 그때 내가 폴더폰.
너네 뭐 썼어 핸드폰? 스마호노마에노. 폴더도 썼었고 이렇게 탁 미는 거. 이렇게 슬라이드. 그것도 썼었고. 진짜 와. 진짜 오랜만이다. 뭐라고? 잠깐만 이거 와 이때 광고 모델분들이 2PM 선배님? 아닌가? 안 보여. 누구지? 2PM 선배님 맞는데요? 잠깐만 아니네. 유승호님 유승호님, 김범님? 김범님 이분도 유명한데? 김기범 선배. 맞아 슈퍼주니어 선배님. 슈퍼주니어 선배님. 와 무반나 촌딱 얘들아 여기는 또 이제 가성비가 좋아가지고 또 시험 끝나면 우리 촌딱 무반나 촌딱 먹으러 가자 하고 왔던 그런 곳이야. 와 진짜 너무 추억이다. 난 저 쇼가 너무 충격이야. 촉TV 이런 거. 처음 봤어요. 아 처음 봤어 하루? 네. 와 그래 그리고 돼지국밥. 와. 부산하면 돼지국밥 아이가. 부산하면 또 돼지국밥이잖아. 아. 서면에도 돼지국밥집 참 많았어. 씨앗호떡. 그거는 이제 남포동을 가야 돼. 아. 여기는 서면이고. 패밀리마트. 와. 맞아. 한국에 옛날에 패밀리마트가 있었어요. 이제 아. 얘들아 그리고 아. 여기 삼보 여기도 만남의 광장이었어. 예를 들어 주디스 태아백화점에서 만나자 하는 사람도 있고 우리 삼보 앞에서 만나자 이렇게 해가지고 여기에서 이제 모이거든. 여기 갈 수 있나? 만남의 광장이 왜 이렇게 웃기지? 나 하나쯤 그런 거 있잖아. 뭐 맥도날드 앞에서 만나. 맞아. 여기 들어가고 싶어. 패밀리마트도 진짜 추억이다. 진짜. 패밀리마트 와. 여기 뭘 아파트를 짓고 있었네. 이제 다 지워졌겠죠? 그렇겠지? 파스쿠치가 파스쿠치는 있었어. 아직 그대로고. 그리고 또 서면하면 하나 있지. 이름이 뭐였지? 유명한 룸카페 같은 데인데? 화이트 캐슬? 너네도 알 거야 아마. 룸카페가 아니라 빙수집인데 캔모아 뭐야? 서면에 또 있어. 캔모아 몰라? 캔모아가 너 캔모아 몰라? 언니 유빈이 캔모아 모른대요. 채빈이 캔모아 모른대요. 어머 세상에. 캔모아가 뭐야? 그때 당시에는 그게 안 유명했나 보다. 서울에는 안 유명했던 거 아니에요? 그럼 너는 어떻게 알아? 저희 동네에 있었어요. 진짜? 어떻게 찾아야 될지 모르겠다만. 昔の빙수또 빙수집. 빙수집이야. 진짜 이마 전부なくなった. 아무튼 거기도 학생의 성지였지 완전. 와우. 와우. 상점. 이마 신기해. 이마 꼼장어 맛있겠다. 진짜 맛있다니까. 진짜. 5位 なったけど 음식점밖에 안 보이지? 야 진짜 나 소개할 게 음식 네 마음을 알겠다 야. ケモアだけだから学生たちが全部ここで 없어졌어요 지금 맞아. 소렌토 여기도 이제 파스타 집인데 되게 싼 파스타 맛있지. 학생제만 이제. 그리고 또 있는데 노래방 학생제 자주 가던 코너? 코노. 그때는 코너가 코너가 별로 안 없었어. 핫했죠. 날라리 공룡이라고. 이름이 날라리요? 날라리? 우리 1시간에 5,000원이었어. 나 때도 그랬어. 그치. 나 때도? 라떼도? 라떼는 말이야. 라떼는 말이야. 와, 오즈 오랜만이다 진짜. 뭐지? 와. 저 때 핸드폰 진짜 많이 바꿨는데. 맞아. 그 기억나요? 그 롤리팝폰? 아이스크림폰? 나 파란 색깔 썼어. 햅틱. 와 진짜 햅틱폰 이런 거. 햅틱 진짜 쓰고 싶었는데. 고아라폰. 부산하면 이제 또 바다니까 음. 바다 한번 갔다 올까요 우리? 좋아요. 그렇죠. 저 부산 되게 자주 근데 부산이 해운대 말고도 또 바다가 있어요? 많죠. 그럼 해운대 강한리는 너무 많이들 아시니까 해운대 자주 갔어. 언니가 자주 갔던 바다는 어디예요? 가면 송도. 송도 해수욕장도 있거든. 여긴 어디지? 여기가 이제 해변가인데 여기서 이제 쭉 길 따라가면 아마 카페 거리가 있을 거야. 근데 카페 거리라 했는데 카페 거리가 안 뜨네. 여기 그냥 아무튼 여기 이런데 횟집도 되게 맛있고 아 맛있겠다. 어머. 안젤리나스. 회. 확실히 진짜 바다 주변이랑 횟집이 많아. 오. 경치 보면서 먹으면 짱인데. 그래서 여기 이제 아주머니들이 나오셔서 서로 우리 맞아, 거야. 맞아. 우리 집 오라고. 항상 헷갈렸어. 어디 항상 그래서 어디 선택을 어디 해야 될지 맞아. 나도 맞아. 아직까지도 방법을 모르겠어. 어디가 맛집인지. 칼국수, 대구탕. 무조건 사람 많은데. 사람 많은데 맞아 그게 최고긴 해. 바다 안으로 한번 가볼까? 바닷가 가고 싶어 진짜. 어떡해. 바다 색이 무슨 에메랄드 색이네?
나 진짜 바다 가고 싶다. 와, 예쁘다. 와 진짜 추억이다. 그리고 이런 데서 비둘기. 무대 같은 거 설치돼서 막 맞아. 가요제 같은 것도 많이 했거든. 아, 여기서요? 내 가요제도 막 나가고 오. 버스킹 한 적 있어. 버스킹도 했었지. 대박. 언니요? 응. 오. 막 여기서 뭔가 청소년 가요제 막 그런 거 할 것 같아요. 뭔지 알죠? 내가 그런 거를 진짜 있는 건 다 나갔던 것 같아. 청소년제. 대박. 사인사인. 혹시 영상에 없는 거예요? 영상 있어. 찾으면 나와. 봐야겠다. 지금 바로 검색하세요. 어머나. 의자인가? 사우나도 있네. 우리마트. 와 진짜 가고 싶다. 다음에 우리 꼭 진짜 놀러 가고 싶어요. 언니 동네. 싶어. 인천 놀러 가자. 뭔가 부산하면 관광지 쪽만 가봤지 이렇게 응. 뭔가 마을? 그러니까 언니가 사는 곳 같은 곳은 또 처음 보는 것 같아요. 그치. 좋다. 모모X 좋아요. 구독하기. 알림 설정. 잊지 마세요.